గురక సమస్య తగ్గాలంటే ఎలాంటి క్షేమదాయకమైనటువంటి ఔషధం వాడుకోవాలి? దీనికి కావలసినటువంటి పదార్థాలు 3. మొట్టమొదటిది మెంతులు, రెండవ పదార్థం ఓమము, మూడవది మిరియాలు. మెంతి పొడి ఒక 20 గ్రాములు తీసుకోండి. వామును వేయించి చేసినటువంటి చూర్ణము ఒక 20 గ్రాములు తీసుకోండి. మిరియాలని వేయించి చేసినటువంటి చూర్ణము ఒక 20 గ్రాములు తీసుకోవాలి. ఇంతే. రాత్రి పడుకునేటప్పుడు ఇలా ఒక చిన్న ప్లేట్ తీసుకొని ఇందులో 2 గ్రాములు తగినంత స్వచ్ఛమైనటువంటి తేనె కలిపేసేయండి. మనకి ఎంత అవసరమైతే అంత కలుపుకోవచ్చు అనమాట. కొద్దిగా చప్పరించేసి మింగి తర్వాత ఒక కప్పు గోరువెచ్చని నీళ్ళు సేవిస్తుండాలి.